จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือ พระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์ตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ ขอความสุขความเจริญในธรรม ความผาสุกตางใจ๋ ความสบายตางก๋าย จงได้บังเกิดแก่ญาติโยมตังหลาย ทุกคนทุกท่าน ขออนุโมทนากับสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้เปิดฮับสัญญาณนำรายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ได้เวลาแล้วเน่อ ได้เวลาแล้ว เถิงเวลาแล้ว ได้เวลาสำหรับก๋านฮับฟังธรรมะ อันเป๋นสาระประโยชน์ตางด้านพระพุทธศาสนา น้ำธรรมกำสอนขององค์สมเด็จสัมมาสัมพุทธเจ้า ได้มาปะมาปบมาอู้มาเล่าสู่บรรดาป้อแม่ปี้น้อง ป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดีตังหลายแล้ว ใผตี้ยังบ่ลุกเตื้อก็เกียมตั๋วลุกมาได้แล้วเน่อ เกียมตั๋วลุกมาได้แล้ว หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊า ลุกเจ๊าได้หลาย ลุกขวายได้น้อย หลับลุกเจ๊าเป๋นเจ้าตังหลาย หลับลุกขวายปาหื้อลูกหลานเป๋นหนี้เป๋นข้าเน่อ ตื่นมาเหียเน่อ ลุกมาเหียเน่อ ลุกเน่อ ลุกเน่อ ลุก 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 ตื่น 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 ตื่นได้แล้ว ลุกได้แล้ว ลุกเจ๊าตื่นตั๋ว เจ้าบัวกาบอ้า หันเยื่องนานาพรั่งพร้อม ลุกขวายบ่ตัน หนตางกีดก๊อม ก้าตั๋วบ่ต้อมปูนอาย จุ่งเก่งเข้าไว้ อย่าไปหื้อขวาย ต่อหน้าสบาย จ๋ำไว้เน่อเจ้า จ๋ำไว้เน่อเจ้า อรุณสวัสดิ์ ธรรมะสวัสดี สวัสดียามเจ๊า ศรัทธาญาติโยม ต้านผู้ฟังตังหลาย ยินดีต้อนฮับเข้าสู่รุ่งอรุณวันใหม่ ปะกั๋นเจ๊านี้เป๋นเจ๊าวันก๋าน วันอังคารตี้ 3 เดือนมิถุนายน พุทธศักราช 2568 วันนี้เป๋นวันพระ เป๋นวันศีล เป๋นวันเดือน 9 ขึ้น 8 ค่ำ พร่ำว่าเป๋นวันอังคาร เป๋นวันคล้ายวันเฉลิมพระชนมพรรษา สมเด็จพระนางเจ้าพระบรมราชินี แล้ววันนี้ก็เป๋นวันพระวันศีลตวย หลายท่านก็ตื่นขึ้นมาตั้งแต่เจ๊า ฟังตุ๊ลุงยอง ตี๋ 3 ตี๋ 4 ตี๋ 5 มาจ๋นเถิงเวลานี้ตี๋ 5 เก๊าหนที ก็ว่าจะเอาเทปเปิด เอาเทปธรรมะเปิด แล้วปกตินี่เป๋นท่านอาจ๋ารย์สาธิต ธีระปัญโญ แต่ว่านี่อาตมาบอกหื้อเปิ้นว่า เข้ารายก๋าน 6 โมงก่อนเนาะ ต๋อนแรกนะ อาตมาจะเข้าก่อนสัก 1 ชั่วโมง เพราะว่าตะวาวันจันทร์นี่บ่ได้เข้ารายก๋าน ก็จะมาชดเชยหื้อเมื่อเจ๊านี้ กึ๊ดใจ๋ได้ วันนี้เป๋นวันศีลตวย วันนี้เป๋นวันเฉลิมพระชนมพรรษาตวย มีกิจกรรมหลายอย่างจะต้องเดินทางไปงานพิธีตี้ว่าก๋านอำเภอ 6 โมง 6 โมงป๋ายนี่ก็จะได้ออกวัดไปแล้ว กั๋วว่าจะเกียมตั๋วบ่ตัน แจ้งบอกเวลาบ่ตัน ก็เลยจ๋ำเป๋นได้เข้ารายก๋านเหียก่อนสักเกิ่งชั่วโมงเนาะ บ่เป๋นหยัง แล้วแถมอย่างนึ่งก็เจ็บคอ ก็ยังบ่หายดีแต๊เตื้อ วันนี้ก็ใจ๊เสียงหำ ก็บ่เป๋นหยัง เกิ่งชั่วโมงบ่ดาย ก็เดี๋ยวเกิ่งชั่วโมงหลังนี่จะเปิดเทปหื้อฟัง ยายพรล่องวัวแดงก็โทรมา ต้านพระครูจะเข้ารายก๋านกา อี้เนาะ อาตมาก็ว่า เออ ผ่อก่อนเน่อ วันนี้วันก๋านนะ วันก๋านเป๋นรายก๋านต้านสาธิต ธีระปัญโญ ก็ตุ๊ลุงยองว่าต้านอาจ๋ารย์จะเข้านะ เข้าก็เข้า อี้เนาะ หื้อแล้วใจ๋ยายพร บ่ได้ยินเสียงเปิ้นละ ถ้าจะกึ๊ดเติงหา ก็ขออนุโมทนาทุกท่านตี้ติดต๋ามฮับฟังรายก๋าน บ่ว่าครูบาอาจ๋ารย์ต๋นใดรูปใด ก็ฟังกั๋นมา อนุโมทนา ติดต๋ามฮับฟังครูบาอาจ๋ารย์ ขอบคุณสถานีวิทยุทุกคลื่นทุกตี้ทุกแห่ง ตี้จริงก๋านจัดรายก๋านนี่เป๋นก๋านเผยแผ่ตี้มีคุณค่านะ ศรัทธาญาติโยม อาตมาว่า เออ จัดรายก๋านวิทยุนี่ เฮาอยู่ตี้วัด เผยแผ่ออกไป ไปเถิงบ้านเถิงจองเนี่ย มันมีคุณค่านะ มีคุณค่าตี้สุดอะ เพราะว่ามันสะดวกอะ ดีกว่าเฮาเดินทางไปบ้านศรัทธา บางคนเปิ้นก็พร้อมจะฮับธรรมะ บางคนก็บ่พร้อม แต่ก๋านเปิดฟังธรรมะตางวิทยุนี่ คือคนตี้เปิ้นพร้อมแต๊ๆ เนี่ยนะ เปิ้นเถิงไหลมา เปิ้นมีใจ๋หา เปิ้นไหลมาฟัง แล้วก็เสมือนว่าเฮาได้เดินทางไปเผยแผ่เถิงบ้านเถิงจองของปี้น้องศรัทธา มันมีคุณค่าแล้วก็ได้ผลตวยงานเผยแผ่นี่ ถ้าบ่จ๋ำเป๋นแต๊ว่าก็บ่อยากจะขาด เตื้อมันมีเหตุจ๋ำเป๋น งานตรงกั๋นกา สุขภาพกา เนี่ย อาตมานี่ โอ้ จะเป๋น 20 วันแล้วกา เจ็บคอตั้งแต่วิสาขบูชามาจ๋นเถิงฮอดสิ้นเดือนพฤษภา มาต้นเดือนมิถุนานี่ก็ยังมีน้อยๆ อยู่ ก็จะหื้อมันหายเต๋มตี้ก่อนอี้นะ แต่อย่างใดก็บ่ดี ก็กั๋วว่ามันจะขาดช่วงไปเมิน ขาดช่วงไปเมินก็เดี๋ยวศรัทธาถามหาทำเมาะ ต้านพระครูเนี่ยหยังบ่จัดรายก๋าน หายไปไหน บ่สบายกา เนี่ย มัน คำตอบจะมีออกมา ความสงสัยจะเกิดขึ้น ก็เลยมาเข้าเหียเนาะ พูกเมื่อเจ๊าแถม แล้วก็วันพูกเมื่อวันก็น่าจะเข้าได้อยู่ แต่มันมีสามเวลาเนี่ย วันพูกเนี่ย วันพูกนี่ถ้าสามเวลานี่ตกหนักหน้อย เมื่อเจ๊า เมื่อตอนบ่าย 3 เมื่อค่ำ 2 ทุ่ม มันตกหนักหน้อยเน่อ วันพูก วันปุธต้นเดือนแถมตวยนะ วันพฤหัสนี่มันเรียบร้อยเน่อ เสียงจะบ่มีละอะนะ เอา ก็ว่ากั๋นไป กำเดียวจะเปิดเทปเก่าปี๋ 62 วันตี้ 3 มิถุนา ปี๋ 2562 หื้อศรัทธาได้ฟัง ก่อนตี้จะเปิดเทปเก่านี่ก็ขออู้จี๊แจ๋งบอกกล่าวศรัทธาญาติโยม บางคนจะอาจจะตื่นมาฟังก็ตัน ถ้าตื่นบ่ฟังก็ฟังเมื่อวันวันพูกเอาเนาะ งานตี้จะมีจะเกิดขึ้นวันตี้ 15 มิถุนา ตี้ได้ประกาศไป ตี้จะไปร่วมกั๋นวางศิลาฤกษ์เจดีย์วัดดับภัย เพราะว่าอู้เมื่ออาทิตย์ก่อนนั้นนะ บางคนก็ฟังชัดฟังถี่ บางคนบ่ได้ฟังดีก็เป๋นความสงสัย โอ้ เปิ้นจะไปตานเตียนวัดดับภัย วัดชัยมงคล วัดชัยพระเกียรติกา นี่ว่าบ่ใจ้ เปิ้นอู้ว่าถ้ามีโอกาส ก็ศรัทธาหื้อไปตานเตียน ทำบุญถวายตาน ก็อู้จัดนักอะ วัดสำคัญสำคัญในเมืองเจียงใหม่มีหลายวัด วัดต๋ามชนบทก็มี วัดต๋ามในเมืองก็มี ยกตั๋วอย่างบ่ดาย แต่งานวันตี้ 15 นี่คืองานวางศิลาฤกษ์เจดีย์ บ่ใจ้ว่าไปตานเตียน เตียนยังบ่ได้หล่อเตื้อ เตียนนี่จะหล่อวันตี้ 21 มิถุนา ตี้วัดตุ๊ลุงแดง วัดแม่ฮ่องไคร้ ฉะนั้นก็เวลาเฮาฟังข้อความอะหยังนี่ก็จับข้อความ เปิ้นฮ้องว่าใจ๋ความเนี่ย ฟังถี่ๆ ฟังชัดๆ ฟังดีๆ ถ้าฟังบ่ถี่ ฟังบ่ชัด บ่จับใจ๋ความ ก็เอาจับต้นจนป๋ายบ่ถูก ก็สับสนอลหม่าน ทำหื้อวุ่นวะวุ่นวาย นะ วันตี้ 15 วันติ๊ด เป๋นงานวางศิลาฤกษ์เจดีย์ตี้วัดดับภัย ตำบลศรีภูมิ อำเภอเมืองเจียงใหม่ อันนี้เฉพาะวางศิลาฤกษ์ แล้วก็รถตี้จะหื้อไปนั้นบ่าเดี่ยวนี้ยุติแล้ว ก็คือได้อยู่ 102 คัน เฉพาะเครือข่ายคลื่นสีขาว ตี้ติดต่อไปก็ดี ติดต่อมาก็ดี ใจ๊เวลา 3 วันนี่ได้อยู่ 87 คัน บวกของปี้น้องดงหลวง บ้านดงหลวงเวียงหนองล่องนี่ บ้านเกิดของแม่จันทร์ฟอง กิ่วแก้ว ลูกหลานปี้น้องดงหลวงนี่ 15 คัน รวมแล้ว 102 คัน ก็ปอแล้ว นะ ยุติแล้ว ปอแล้ว ส่วนใผจะมา อยากจะมากิ๋นมาตาน อยากจะมาฮ่วม จะมาด้วยตั๋วเองก็ยินดี บ่ได้ปิดกั้น แต่ว่าตี้อู้เรื่องก้าน้ำมันรถ ก้ารถนี่บ่มีแล้ว ตึก ยุติแล้ว ตั้งเป้าไว้ 100 ก็ได้ 102 ส่วนจะมานี่บ่ขัดข้องเน่อ บ่ขัดศรัทธา บ่ขัดเจตนา แล้วก็ยินดี จะมาด้วยตั๋วเอง จะรวมกลุ่มกั๋นมา จะเหมารถมา อันนี้บ่มีปัญหา แล้วก็บ่ต้องแจ้งตวย มาได้โดยต๋ามอัธยาศัย แล้วก็ย้ำว่าหื้อกิ๋นข้าวตอนแล้วมา กิ๋นข้าวตอนแล้วมาก็หมายความว่า หื้อเถิงเวียง เถิงในเมืองเนี่ย บ่เกินบ่ายโมง 13 นาฬิกา เฮาจะไปรวมตั๋วกั๋นตี้วัดพระสิงห์วรมหาวิหาร รวมตั๋วกั๋นแล้วเปิ้นก็จะมีขบวน มีวงดุริยางค์ มีขบวนแห่วงดุริยางค์ของโรงเรียนยุพราชวิทยา เปิ้นจะแห่นำหน้าไปตุ๊เจ้าพระนาย 100 ต๋น ศรัทธาแหม 1,000 คน เตียวต๋ามถนน ไปวัดดับภัย ใจ๊ระยะก๋านเดินทางก็ประมาณ 500 เมตร เตียวบ้านเฮามันนักละ เตียวในเมืองพ่องเนาะ วันตี้ 15 เวลาบ่ายโมง รวมตั๋วกั๋นตี้วัดพระสิงห์นะ ส่วนใผจะไปตานก็ดี อนุโมทนายินดีตวย อันนี้เรื่องหลักใหญ่ใจ๋ความมีเพียงเต้าอี้ เรื่องก๋านทำบุญ แล้ววันพูกเมื่อเจ๊าก็จะมาหื้อรายละเอียด รายละเอียดต่างๆ แถมกำ แถมงานนึ่งก็วันตี้ 19 เดือนนี้นี่ความถี่ของงานก็มีนักปอสมควร วันตี้ 19 มิถุนายน เวลาตั้งแต่ 9 โมงเป๋นต้นไป ไปจ๋นเถิงเมื่อตอน ปี้น้องศรัทธาเมืองฝาง แม่อาย ชัยปราการ เปิ้นจะมาฮ่วมกั๋น โดยคณะสงฆ์สามอำเภอ ฝาง แม่อาย ชัยปราการ เปิ้นจะมาวางศิลาฤกษ์สร้างสถานตี้ปรินิพพานจ๋ำลอง นะ จ๋ำลองสถานตี้ปรินิพพานขององค์สมเด็จพระสัมมาสัมพุทธเจ้า วันตี้ 19 มิถุนายน ตี้พุทธมณฑลอำเภอดอยหล่อ วันตี้ 19 เถิงบอกว่าถ้าจะไปงานตี้ไหนมันก็แล้วแต่เฮา เอาเฮาสะดวกว่า สะดวกตึงก๋าย สะดวกตึงใจ๋ บ่ขัดข้องอันใดก็ไป ถ้าเฮาสะดวกก็มา อันนี้บ่ว่ากั๋น บ่ต้องถามว่าไปได้ก่อ ผู้ไปงานบุญนี่ตึงยินดี ไปเต๊อะ ถ้าเฮาสะดวกไป บ่มีปัญหา แล้วเฮาจะไปจ่ม บางคนนี่ใจ๋บ่สะดวก โอ้ งานหยังมานักแต๊เนาะ มันก็อยู่ตี้ตั๋วเก่า ตั๋วเก่าจะไปบ่ไป มันก็แล้วแต่ตั๋วเก่าเนาะ ก็อย่างเฮาฟังตุ๊ลุงยองเปิ้นประกาศ แต่ละเจ๊าละเจ๊า โอ้ งานมี 10 งาน ประเพณีวัดนั่น ประเพณีวัดนี้ มันก็แล้วแต่เฮา เฮาสะดวกไปตี้ไหนเนาะ ประชาธิปไตยเนาะ ขยับไปแถมก่อนตี้จะไป 19 ก็ลืมไปวันตี้ 7 มิถุนานี่ ปี้น้องสายบุญ ตางอำเภอฝางแม่อาย ปี้น้องใก้เคียง นำโดยแม่จงดี เชื้อกันทา เปิ้นจะมาตานเตียน ก็รถตู้ 10 กว่าคัน หลายวัดเปิ้นจะไปตาน อันนี้คงจะเกียมตั๋วกั๋นแล้ว ตึงรถตึงคนเนาะ วันตี้ 7 วันเสาร์ตี้ 7 ใผจะไปเพิ่มแหมก็ติดต่อเอาเน่อ จะเพิ่มแหมก็ได้ ก็ติดต่อกั๋นเอง อันนี้ปี้น้องเมืองฝางเปิ้นบ่รอแล้ว ตานไปก่อนแล้วนี่นะ แต่จะไปฮ่วมกั๋นแหมกำก็ได้เน่อ ในนามคลื่นสีขาวเฮา ส่วนจะไปตานตี้ไหนก็รอฟังหลังวันตี้ 21 มิถุนา วันตี้ 21 เป๋นวันเสาร์ หล่อเตียนตี้ตุ๊ลุงแดง ตุ๊ลุงแดงก็คือวัดแม่ฮ่องไคร้ เฮาจะหล่อเตียนกั๋นตี้หั้น วันเสาร์ตี้ 21 มิถุนา วันค่ำ ก็เจิญจวนศรัทธาญาติโยม ใผจะเป๋นเจ้าภาพเตียนถวายวัดแต่ละวัด เป๋นเจ้าภาพโซลาร์เซลล์ เป๋นเจ้าภาพสังฆทาน ก็ติดต่อได้ตี้ตุ๊ลุงแดง ท่านพระครูชลทานพิทักษ์ รายละเอียดวันพูกจะมาบอกกล่าวหื้อเนาะ ญาติโยมตังหลาย เวลาก็ไล่ก้นมาติ๊กๆ ค้างแถม 8 นาที แถม 8 นาที เอาละเนาะ ถ้าอู้นักไปก็วันนี้ก็ใจ๊เสียงแหมอยู่ ก็เดี๋ยวจะทำธุระส่วนตั๋วแล้วก็จะอยู่กับศรัทธาตั๋วเก่าเหียสัก 20 นาที แล้วก็ไปงานตี้อำเภอ แล้วก็วันนี้ก็มีกิจกรรมแถม เกือบวันค่ำมาก้าวันนี้น่ะเนาะ ศรัทธาญาติโยม เอาละเน่อ ปอสมควรแก่เวลา ก็เดี๋ยวถ้านายเทพบอกหื้อโทรก็บ่ต้องโทรนะ จะไปโทรมานะ อาตมาอยู่ในศาลากำลังจะปั๋นศีลปั๋นปอนนะ ไปโทรมาจะยุ่งเน่อ เสียงดังส่องหน้าคนหลายนี่อายหื้อเปิ้นนะ เพราะมันเป๋นเทป บ่าเดี่ยวนี้หาสดก่ะ แต่ต่อจากนี้ไปแหมเกิ่งชั่วโมงนี่เป๋นเทปเก่า ได้จัดรายก๋านเมื่อปี๋ 2562 บ่าเดี่ยวนี้ 68 กี่ปี๋มาแล้ว 6 ปี๋ 5 ปี๋ 6 ปี๋มาแล้ว โอ้โห 5-6 ปี๋ตี้แล้วอู้หยังพ่องบ่ฮู้เด้อ ลองฟังไปเนาะ เอา ขออภัยเนาะ ตั้งใจ๋ว่าจะเข้ารายก๋านจ๋นจบ กึ๊ดใจ๋ได้ ความลืมนี่นะ ศรัทธาญาติโยม ก๋านบอกหื้อต้านสาธิตเปิ้นเข้า 6 โมงว่ะ เปื้อกึ๊ดใจ๋ได้ ตะกี้ทำวัตรสวดมนต์ตื่นมา โห วันนี้วันศีลแต๊ก่ะ แล้วก็ต้องไปงานอำเภอตวยนะ มันก็เลยเสียหน่อย เสียอันยุ่งหัวหน่อยนะ เสียเวลาไป เอา เป๋นหยัง เอาเทปใส่ไปเนาะ ศรัทธาญาติโยม อายุ วัณโณ สุขัง พลัง สายของอาตมาภาพนั้น ช่วงแรกนี่ ก่อนตี 4 นี่ก็หื้อผู้ฟังตี้ฟัง 96 ก็ดี ตี้เปิ้นรายใหม่ๆ ตี้เปิ้นบ่ล่ำได้โทรนะ หื้อเปิ้นโทร ส่วน 4 โมงป๋าย ใก้ 5 โมงก็จะเป๋นญาติโยมตี้ฟัง 91 แล้วก็ฟังเมืองฝาง 100.25 ตี้เปิ้นฟังอยู่เมืองฝางปู้นพ่อง ใก้ตี 5 ปู้นอี้นะ อันนี้หื้อเข้าใจ๋กั๋นไปอย่างอี้เนาะ ศรัทธาญาติโยมเนาะ ปั๋นกั๋น ไหลหากั๋นเนาะ ท่านผู้ฟังญาติโยมตังหลาย กู้คนตี้มีชีวิตอยู่ในสังสารวัฏ ต่างก็ผ่านก๋านเกิดมาทุกภพทุกจาติทุกภูมิ ตึงชีวิตระดับสูง ระดับก๋าง ระดับลุ่ม บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ ตุ๊กตะ ยากจ๋น จีวิตคนเฮานี่มีขึ้นมีลงไปต๋ามอำนาจบุญ อำนาจกรรม ตี้ได้ก่อได้สร้างไว้แต่ละภพแต่ละจาติ ถ้าเฮาทำบุญไว้นัก ก็จะได้ฮับผลตี้ดี ได้เสวยสุขในสุคติภูมิ จีวิตก็ประสบแต่สิ่งตี้ดีงาม ถ้าไปทำบาปอกุศลไว้ ก็จะต้องไปเสวยวิบากแห่งกรรมในอบายภูมิ บ่มีใผผู้ใดหลีกหนีกฎแห่งกรรมไปได้ ฉะนั้น ท่านผู้ฟังญาติโยม เมื่อเฮาเกิดมาแล้ว ต้องสร้างบารมีเต็มตี้เต็มก๋ำลัง เปื้อเพิ่มพูนความบริสุทธิ์บริบูรณ์หื้อกับตั๋วเก่า วิธีตี้จะทำความบริสุทธิ์บริบูรณ์หื้อดีตี้สุดก็คือ หมั่นอาบน้ำฟังธรรม หมั่นปฏิบัติธรรม ทำบ่อยๆ จะไปหื้อได้ขาดแม้แต่วันเดียว เฮายังหายใจ๋ตลอด เฮายังหายใจ๋ทุกเวลา เมื่อทำได้ญาติโยมตังหลาย จีวิตก็บริสุทธิ์บริบูรณ์ ห้วงน้ำคือพระธรรม บ่มีโคลนตม บ่มีขี้เปอะ บาปตี้ฮ้องว่าเหงื่อไคล ศีลฮ้องว่าเครื่องลูบไล้ใหม่ ตี้ชำระเหงื่อไคล แต่ไหนแต่ใดมา กลิ่นของศีลนี่บ่เกยตี้จะจางหาย บ่เหมือนน้ำหอมตี้เฮาใส่ น้ำหอมเครื่องลูบไล้ ตี้เฮาใส่กั๋นนี่ เต็มตี้ก็กุ้มได้วันเดียว อาบน้ำวันพูกได้ใส่แถม ใส่น้ำหอมก็เพื่อจะบังกลิ่นเหงื่อไคล แต่กลิ่นของศีลนี่บ่จางหาย ราคาก็บ่แปง ใส่ขันพันเดียว มาขอกับพระ ถ้าบ่มีพระก็สัจจะเอาหน้าโต๊ะหมู่หั้น หอมไก๋ตวย เครื่องลูบไล้เครื่องหอมตี้เฮาซื้อกั๋นนี่ราคาแปง ใจ๊ไปก็หมดไป ศีลบ่มีหมด ห้าข้อก็มีห้าข้ออยู่หั้น ซ้ำเพิ่มเติมเข้าไปแถม ซ้ำดีเข้าไปแถม สรรพสัตว์ตังหลายตี้ดำรงจีวิตอยู่บนโลกนี้เนี่ย ศรัทธาญาติโยม ในอดีตดั้งเดิมนี่ก็เป๋นจิตตี้บริสุทธิ์ จิตประภัสสร ก็คือเดิมเนี่ย มีจิตดีเหมือนกั๋น หมายถึงว่าธรรมชาติของจิตเดิมเนี่ย ในตางพุทธศาสนาว่ามีความสว่างไสวเป๋นนิจ ตี้ต้องหม่นหมองไปก็เพราะว่าธาตุธรรมเนี่ย ถูกจ๋ำ ถูกคิด ถูกกิเลสอาสวะ ตั๋วอวิชชานี่ เอิบอาบซึมซาบไป บังไป ทำหื้อขุ่นมัวไป ก็เยียะหื้อใจ๋จ๋ำฮู้กึ๊ด อันตี้เกยสว่างไสว อันตี้เกยประภัสสร อันตี้เกยบริสุทธิ์ก็หมองหม่นไป เพราะว่าโดนกิเลสบีบคั้นหนักเข้า ทำหื้อต้องใจ๊พลัง ในก๋านตั้งอกตั้งใจ๋อย่างสูง สะเตื้อก็พลาดพลั้งไปสร้างบาปอกุศลซ้ำแล้วซ้ำแถม สร้างกรรมบ่ดีเพิ่มเข้าไปแถม เฮาเกิดมานี่ก็เพราะว่าเฮามีกรรม มีกรรมทุกคน แล้วเฮาจะมาสร้างกรรมต่อกั๋นเนี่ยหยังแถม ยังบ่หื้อมันจบจาตินี้ไปเสีย โดยตี้บ่ต้องไปเสวยวิบากกรรมแถมแล้ว ฉะนั้น ญาติโยม ในตางพุทธศาสนานี่ พระองค์ตรัส สังสารวัฏของสรรพสัตว์ ผู้ตี้บ่ฮู้พระสัทธรรม ยาวนานนับกัปกัลป์ เพราะห้วงน้ำคือพระสัทธรรมตี้สะอาดบริสุทธิ์ สามารถชำระโคลนตม คือกิเลส สิ่งตี้เป๋นมลทินก็จะถูกขจัดหื้อสะอาดหมดจด บัณฑิตนักปราชญ์ตังหลาย เปิ้นกล่าวว่าบาปอกุศลเนี่ย เป๋นเหื่อไคล เป๋นเหื่อเป๋นไคล ตี้เยียะหื้อสกปรกน่ารังเกียจ แล้วก็เครื่องลูบไล้ตี้มีกลิ่นหอมยาวนานทนทานตี้สุด ก็คือกลิ่นของศีล คนตี้มีธรรมะอยู่ในใจ๋ จะอยู่ตี้ไหนก็มีความสุข จีวิตก็จะถูกยกหื้อสูงขึ้น สูงขึ้น บ่ว่าจะมีเหตุก๋ารณ์ใดๆ ขึ้น บางครั้งอาจจะเถิงขั้นตี้จะต้องสละ สูญเสีย พลัดพรากจาก แต่ผู้ตี้มีธรรมะนั้นจะบ่หวั่นไหว เถิงความต๋ายจะมาปรากฏตรงหน้า ก็บ่ทุรนทุราย กระเสือกกระสน บ่ทรมาน บ่มีเวทนา ต่างกับผู้ตี้จิตใจ๋บ่หนักแน่น บ่แม่นในธรรม บ่ได้ศึกษา บ่ได้บำเพ็ญ ใจ๋บ่ได้อิ่มอยู่กับธรรม เวลาเกิดอะหยังขึ้นมาเล็กๆ น้อยๆ ก็พลอยสะดุ้งหวาดกั๋ว ร้องร่ำไห้ รำพึงรำพัน เหมือนชีวิตบ่มีความหมาย ฉะนั้นญาติโยมตังหลาย จะต้องตั้งใจ๋หื้อดี เกียมหื้อดี เกียมพร้อมหื้อดี นะ เหมือนชีวิตของภิกษุรูปนึ่ง ซึ่งเป๋นจาวเมืองสาวัตถี ภิกษุรูปนี้ออกบวชในพุทธศาสนา แต่เป๋นผู้ตี้มีจิตใจ๋หวั่นไหว กั๋วต่อมรณะภัย ก็หมายเถิงว่ากั๋วต๋าย อี้เต๊อะ หวาว ขี้สะดุ้ง ได้ยินเสียงเปิ้นหักกิ่งไม้นี่เป๋นว่าปะเหวอปะหวา กิ่งไม้แห้งตกลมปั๊ดลงมาอี้นะ ได้ยินเสียงคนอู้หยังดัง เสียงนกเสียงหยังเตียวมาก็เป๋นว่าหวาว กั๋วตั๋วสั่น จ๋นเปื้อนภิกษุสหธรรมฮู้กั๋นว่า เออ ภิกษุต๋นนี้ขี้กั๋ว กั๋วต๋าย เป๋นหวาว เป๋นผวา ภิกษุตังหลายก็เลยจับกลุ่มสนทนาธรรมกั๋น ตี้โรงธรรมสภา โอ้ อาวุโส ต้านอาวุโสตังหลาย ได้ยินว่าภิกษุรูปนี้กั๋วต๋ายแต๊ กั๋วต๋ายว่า หวาวแต๊ หวาวว่า เป๋นปะเหวอปะหวา ได้ยินเสียงอะหยังนิดหน่อยก็จิตหลอน บ่ได้พิจารณาใคร่ครวญแจ่มแจ้ง บางทีก็เอิ้นฮ้องดังลั่น แล้วก็หนีไป อะหยังจะกั๋วต๋ายขนาดนั้น ทั้งๆ ตี้ฮู้ว่าความต๋ายเป๋นเรื่องธรรมดา เธอน่าจะหมั่นพิจารณาบ่อยๆ จิตใจ๋จะได้ตั้งมั่นอยู่ในธรรม ภิกษุตังหลายอู้กั๋นอย่างนี้ พระองค์เสด็จมาก็ตรัสถามเจ้าตั๋วว่า ตี้สหธรรมปากั๋นอู้เถิงนี้เป๋นเรื่องจริงหรือ ภิกษุรูปนั้นก็ยอมฮับโดยดุษฎี พระองค์ตรัสว่า โอ้ บ่ใจ้มีก้าภพนี้จาตินี้เต้าอั้นเน่อ ตี้เธอเป๋นคนตี้ขี้กั๋วหวั่นไหว กำเมืองเฮาว่าขี้หวาวเนาะ เออ เปิ้นหักกิ่งไม้บ่ได้ยังกั๋ว คนก้าหยังก้าเสียงดัง ขอโต้ษเน่อ หมาขบกั๋นนี่กั๋ว เกิดว่าลมหัก ลมปั๊ดต้นไม้กิ่งไม้หักยังปะโธ่ สั่นทับทับทับ กั๋ว เออ ถ้าเป๋นอย่างสมัยบ่าเดี่ยวนี้ปะโธ่ ผ่อข่าวทีวี ผ่อข่าวรถจนก็อุบัติเหตุก็อี้ซ้ำไปใหญ่เลยกั๋นเนาะ ปะโธ่ โอ้ ซ้ำลำบาก พระองค์ก็ว่าบ่ใจ้มีก้าภพนี้จาตินี้เต้าอั้น แม้ในอดีตจาติก็เหมือนกั๋นเน่อ จากนั้นพระองค์ก็ทรงเล่าว่าจาตินึ่งโพธิสัตว์เจ้า เกิดในต๊องของแม่สุกร ไปเกิดเป๋นหมูนะ ท่านผู้ฟัง โพธิสัตว์เจ้านี่นะ จุติมาอยู่ในต๊องสุกร เมื่อแม่สุกรหรือว่าแม่หมูนี่ต๊องแก่ ก็เกิดลูกออกมาสองตั๋ว วันนึ่งแม่หมูก็ปาลูกน้อยสองตั๋วนี่ ไปนอนในตี้ลุ่ม ตี้โฮ่ง แล้วก็มันเป๋นหลุมตวย วันนั้นก็มีแม่อุ๊ยคนนึ่ง หญิงชรา เฮาก็ว่าแม่อุ๊ยน่ะเนาะ เออ มีแม่อุ๊ยคนนึ่งเดินผ่านมา เมื่อแม่สุกรได้ยินเสียงคนเตียวมาผิดสังเกต ก็กั๋วต๋ายกะ ล่นหนีเปิดไปเลย โดยตี้บ่กึ๊ดเถิงลูกตึงสองของตั๋วเก่า แม่อุ๊ยนี่หันใส่ลูกหมูตึงสอง อ๋อ เป๋นดีอินดูเนาะ หมูน้อย เออ ก็ฮักเหมือนลูกตั๋วเก่า โอ้ จับต๋าต้องใจ๋ ก็เลยอุ้มลูกหมูน้อยไปเลี้ยงบ้าน แล้วก็ตั้งจื้อหื้อเขาเสีย อันนี้เป๋นปี้เน่อ อันนี้เป๋นน้องเน่อ เอ้ยเหรอ ตั๋วปี้นี่จื้อว่ามหาตุนทิละ ตั๋วน้องนี่จื้อว่าจุนทะตุนทิละ แม่อุ๊ยนี่ก็เลี้ยงหมูน้อยสองตั๋วอย่างดี ฮักเหมือนลูก มดบ่หื้อไต่ ไฮบ่หื้อตอม ก๋างสุดหื้อตวย จ๋นหมูใหญ่ขึ้นมา ลูกหมูตึงสองก็ร่างก๋ายอ้วนท้วนสมบูรณ์เนาะ ก็ทำหื้อเป๋นตี้หมายปองของบรรดาป้อก๊าหมู แล้วก็นักเลงสุราตังหลาย โอ้ จิ๊นถ้าจะนัก มันถ้าจะนัก ไอ้เนี่ย หมู่ป้อก๊า หมู่ขี้เหล้าตังหลาย วันนึ่งหลังจากตี้นักเลงสุราปากั๋นดื่ม ก็พยายามไปเจรจาขอซื้อหมูตึงสองจากแม่อุ๊ยคนนี้หลายเตื้อ ด้วยความฮักความผูกพันของแม่อุ๊ยกับลูกหมู แม่อุ๊ยนี่ก็บ่ขายหื้อ ตึงบ่ขาย เต้าใดข้าตึงบ่ขาย 100 ก็จ้าง 1,000 ก็จ้าง ข้าตึงบ่ขาย หมู่ขี้เหล้าตังหลายหันว่า เออ ขอซื้อดีๆ บ่หื้อลูนี่ เนี่ยได้ดี เฮาเอาเหล้าตึกคนเฒ่านี่บ่ หมู่ขี้เหล้าก็เลยหาวิธี ปากั๋นเอาเหล้ามอมคนเฒ่านี่ โต๊ะ ศรัทธาญาติโยม ทีนี้คนเฒ่านี่เมื่อดื่มลงไป เหล้าลงคอแล้ว สติตี้เกยสมบูรณ์ก็บ่สมบูรณ์แล้ว ก็อู้กั๋นไปอู้กั๋นมาอย่างตี้ว่าน่ะ ดื่มเหล้าก็เล่าเรื่อง เล่าเรื่องก็เปืองเหล้า เปืองเหล้าก็เอาเรื่องละทีนี้ เออ ขาดสติแล้วกั๋นนี่ ทำหื้อบรรดานักเลงสุราได้ช่อง เมื่อหันคนเฒ่านี่เมาเต๋มตี้ก็เลยเอ่ยปากขอซื้อ แม่อุ๊ย แม่อุ๊ย โอ้ แม่อุ๊ยเลี้ยงหมูมาเนี่ย มันตุ๊กข์มันยากนะ แม่อุ๊ยก็เฒ่าไปติ๊กๆ นะ เลี้ยงมาบ่เอาไว้กิ๋นแล้วจะเลี้ยงไปเยียะหยัง ขายหื้อผมเขาบ่ ว่าแล้วก็จกเงินออกมาวาง โห คนเฒ่านี่บ่กองหันเงิน ปอดโธ่ โอ้ ขายก็ขาย อี้นี่ เอาละ เมื่อขี้เหล้าตังหลาย ศรัทธาญาติโยม ได้ฮับอนุญาต ขายก็ขายเอกเนาะ สดไปตี้เล้าหมู เออ มีไหนเหีย บ่หันหมูสักตั๋วเนี่ย เฮ้อ ฝ่ายคนเฒ่านี่ก็เลยขอเงิน เปื้อจะได้จัดแจงอาหารแล้วก็จะเอาถอกไว้ตี้ฮางหมูนี่ จะเอาไว้ใก้ๆ ประตู๋นี่ ก็เดี๋ยวหมูตึงมากิ๋นนะ เมื่อเป๋นอย่างอั้น หมู่ขี้เหล้าตังหลายประมาณ 30 คน ก็เกียมเจื้อกเกียมบ่วง จะมาก้องเอาหมู แม่อุ๊ยนี่ก็เอิ้นหา ลูกเฮ้ย จุละตุนทิละ ลูก จุละตุนทิละ มานี่หน้อยลอ อันนี้คือหมูตี้เป๋นน้องนั่นนะ ด้วยความยังบ่ส่างเมาเตื้อ เฮ้อ แป๋งต๋าล็อกแล็กล็อกแล็ก ความเป๋นคนเมา ทีนี้ก็เอิ้นฮ้องลูกหมูนี่ด้วยเสียงแข็งกะ หมูนี่ก็ผิดสังเกต หมูตี้เป๋นอ้ายเป๋นปี้นี่ได้ยินอย่างอั้นก็ เอ๊ะ ผิดสังเกต กู้เตื้อแม่เฮาบ่ใจ้ฮ้องอย่างอี้นี่ อันนี้ฮ้องอย่างมาเสียงแข็งนี่ โอ้ มหาตุนทิละ หมูตี้เป๋นอ้ายนี่ เปิ้นมีปัญญา ก็เลยกึ๊ดว่า เออ แม่บ่เกยฮ้องเฮาด้วยกำฮ้วนๆ จะอี้ สงสัยวันนี้จะมีภัยกับเฮา ก็เลยฮ้องน้องมาว่า น้อง แม่ฮ้องน้องไปน่ะ ออกไปผ่อลอ แล้วอย่าไปประมาทเน่อ อี้เนี่ย หมูตี้เป๋นน้องก็คือจุลตุนติละ ฮับกำของปี้แล้วก็ออกไปผ่อ ปะโธ่ หันใส่หมู่ขี้เหล้า บางหมู่ก็กิ๋นเหล้ากั๋นอยู่ปากประตู๋หั้นเนาะ บางคนก็แป๋งเจื้อกเป๋นบ่วงรอแล้วลูก ก็ฮู้ทันทีว่า โอ้ มีภัยละ วันนี้หันทีเฮาจะต้องเป๋นวันต๋ายเสียละก๊ะ ก็เลยโล่นปิ๊กมาบอกหื้ออ้ายยืนสั่นทับทับทับ บ่อาจจะทรงตั๋วไว้ได้ เนื้อตั๋วสั่นหมด ควบคุมตั๋วเองบ่ได้ เมื่อมหาตุณฑิละหันน้องสั่นทับทับทับอย่างอั้นก็ถามว่า น้องไปหันอะหยังมา น้อง บอกอ้ายเนาะ หมู่ตี้เป๋นน้องก็เล่าเหตุก๋ารณ์ตี้ตั๋วเก่าได้หันหื้ออ้ายฟัง ด้วยความเป๋นโพธิสัตว์เจ้าของหมู่ตี้เป๋นอ้าย เป๋นผู้ตี้มีใจ๋ตั้งมั่นบ่หวั่นไหว แม้จะฮู้ว่าความต๋ายอยู่เบื้องหน้า แต่จิตใจ๋ของเปิ้นก็เป๋นปกติสุข หมู่โพธิสัตว์เจ้าตี้เป๋นอ้ายก็ตั้งเมตต๋าจิตเป๋นเบื้องหน้า นึกเถิงคุณงามความดีปารมีตังตี้สร้างมา แล้วก็อู้กับน้องว่า น้อง ก๋านตี้แม่เลี้ยงเฮามา ก็เปื้อจะทำก๋านนี้แหละ เฮาเกิดมาเป๋นหมูก็เปื้ออย่างนี้แหละ ก็เป๋นอาหารมนุษย์อย่างนี้แหละ น้องอย่ากั๋วนะ นะ เจ้าลงสู่ห้วงน้ำตี้บ่มีเปือกตม ชำระเหงื่อไคล แล้วลูบไล้ด้วยเครื่องลูบไล้ตี้มีกลิ่นหอมเถิด เกียมตั๋วเสีย เป๋นตี้อัศจรรย์ โดยอำนาจก๋านนึกเถิงความดีของโพธิสัตว์เจ้า เสียงของท่านตี้กล่าวสอนน้องดังไปทั่วเมือง ทำหื้อคนตังหลาย รวมจ๋นเถิงพญาเจ้าเมืองได้ยิน ตวยต๋ามเสียงมาน่ะ คนตังหลายปากั๋นมายืนฟังเหมือนมนต์สะกด หมู่บรรดานักเลงขี้เหล้าตี้ก๋ำเจื้อกก๋ำบ่วงรอ นะ ต่างก็ปากั๋นเอาเจื้อกขว้าง ปากั๋นมายืนฟังหมู่โพธิสัตว์เจ้าสอนน้อง มหาตุณฑิละสอนจุลตุณฑิละ อ้ายสอนน้อง เมื่อน้องได้ยินอ้ายหมูอู้จาอั้นก็บ่สงสัยเลยว่า โอ้ เพราะว่าตระกูลของหมูเนี่ย คือจาติจั๊นของหมู บ่มีก๋านอาบน้ำ ชอบไปเกือกกั๋วกับขี้เปอะโคลนตม ก็เลยถามว่า ตี้อ้ายอู้นี่หมายเถิงหยัง ว่าหื้อไปชำระล้าง ลงสู่ห้วงน้ำตี้บ่มีเปือกตมเนี่ย น้องบ่เข้าใจ๋ เพราะว่าสัญชาตญาณเจื๊อจาติของเฮาก็คือกิ๋นแล้วเฮาต้องไปกิ๊กไปถูกับขี้เปอะลูก แล้วอ้ายมาบอกว่าหื้อชำระเหงื่อไคล ลูบไล้ด้วยของหอมนี่น้องบ่เข้าใจ๋ หมู่โพธิสัตว์เจ้าก็ตอบว่า พระธรรมเป๋นห้วงน้ำตี้บ่มีโคลนตม บาปฮ้องว่าเหงื่อไคล ศีลฮ้องว่าเครื่องลูบไล้ ตี้บ่จางหาย น้องฮัก เธออย่าเศร้าโศกไปเลย ขึ้นจื้อว่าความต๋าย บ่ใจ้มีเฉพาะกับเฮาเต้าอั้น สัตว์ทุกสิ่งในโลก สรรพสัตว์ตังหลาย ทุกๆ ชีวิตในโลกต้องต๋าย สัตว์ทุกตั๋วทุกต๋น สัตว์ผู้ตี้บ่มีธรรมะ แล้วก็บ่มีศีล ย่อมกั๋วต๋าย แต่เฮาตึงสองนั้นตั้งอยู่ในศีล มีข้อปฏิบัติ บ่มีเหงื่อไคล คือบาปอกุศล ดังนั้น สัตว์อย่างเฮา แม้ต๋ายก็บ่หวั่นไหวต่อมรณภัยเน่อ เมื่อคนตังหลายได้ยินเสียงของหมู่โพธิสัตว์เจ้า สอนหื้อข้อคิดกับหมู่ตี้เป๋นน้อง คนตังหลายก็ปากั๋นปลื้มปีติ ปากั๋นสาธุ สาธุ เอ้ยเนาะ พญาเจ้าเมืองก็ฮับเอาสุกรตึงสองไปอุปการะดูแล แล้วก็มอบรางวัลหื้อแม่อุ๊ยคนนั้น เอาไปอยู่ในวังปู๊น แล้วก็แป๋งคอกแป๋งหยังหื้ออยู่อย่างดี เนี่ย เอาไปเข้าในเมืองปู๊นเลย มอบต๋ำแหน่งหื้อเลย นะ โพธิสัตว์เจ้าได้หื้อศีลแก่คนตังหลาย จาวเมืองก็ปากั๋นเนาะ ตั้งอยู่ในโอวาทของโพธิสัตว์เจ้า ตั้งอยู่ในศีลในธรรม บ่ขาดแม้แต่คนเดียว เมื่อเถิงกาละเวลา ก็มาแสดงธรรมหื้อคนตังหลาย ทำหื้อจาวบ้านจาวเมืองเกิดความร่มเย็นเป๋นสุข เมื่อจบก๋านได้แสดงธรรมของพระองค์แล้ว ภิกษุตี้กั๋วต๋ายนั้นก็ได้บรรลุโสดาบัน นี่ ญาติโยม ตี้เล่าหื้อฟังนี่ จะหันว่าหัวใจ๋ของผู้ตี้ดำรงอยู่ในศีล เป๋นใจ๋ตี้ตั้งมั่นบ่หวั่นไหว เถิงจะมีเหตุก๋ารณ์อันใดผ่านเข้ามาในชีวิตหนักหนาสาหัสปานใด ก็จะมีบุญเป๋นเครื่องคุ้มครอง ผู้ตี้ทำได้อย่างนี้สมควรตี้จะได้ฮับก๋านกล่าวว่าผู้บ่มีเหื้อใค่ คือบ่มีบาปอกุศล จีวิตของคนนั้นย่อมปลอดภัยในทุกภพทุกจาติ ต้านผู้ฟังญาติโยม เฮาเนี่ยโจคดี เกิดมาก็โจคดีเลย ได้อัตภาพเป๋นมนุษย์เลย มีสติปัญญา ปัญญาเฮียนฮู้ อะหยังผิด อะหยังถูก ฮู้ อันนี้เฮาก็ต้องมาต่อยอดกั๋นนะ เปิ้นหื้อเฮามาอย่างอี้ เฮามากึ๊ดเถิงอย่างโพธิสัตว์เจ้านี่นะ ไปเป๋นสัปปะ หมูก็มาเป๋น ลิงก็มาเป๋น กวาง เก้ง เสือ จ๊าง ม้า ไปเป๋นหมด แม้แต่สุนัขก็ไป อย่างตี้เกยกล่าวเกยเล่าหื้อศรัทธาตังหลายได้ฟังกั๋น อันเนี้ยเฮาโจคดีก่ะ เฮาจะต้องมาต่อยอดหมั่นประพฤติปฏิบัติ เนาะ ชำระก๋ายใจ๋วาจ๋าหื้อสะอาดบริสุทธิ์ ปฏิบัติธรรมหื้อทุกวันทุกวัน เกิดมาก็อย่าไปละ ไหว้พระตลอด ข้าวเฮายังกิ๋นตึงวัน วันไหนสองคาบสามคาบ ไหว้พระเจ๊าค่ำบ่ดาย มันไปเป๋นหยัง ใผว่าบ่ดี แสดงว่าคนนั้นบ่ดี คนไหนว่าไหว้พระฟังธรรมบ่ดี ตั๋วเก่าน่ะบ่ดี เออ เฮาจะไปฟังกำเขาเน่อ ศรัทธาญาติโยม จะไปไหว้นะ อันนั้นมันบ่ดีนะ มันบ่ดีนะ ไอ้มันบ่ดีเพราะอะหยัง ไหว้ได้หมด จะเป๋นบทใดก็ไหว้ได้อะนะ คะแนนเฮา เฮาจ้างเต๊อะ เฮาไหว้ได้ก็ไหว้ บ่จ๋ำก็เอาหนังสือมากาง ว่าไป เนาะ ศรัทธาญาติโยม 3 โมงกับ 53 นาที เมื่อเจ๊านี่มันดูต่างดี ก้อยลำดับลำดาเอามาเล่าหื้อฟัง เพราะว่าเมื่อค่ำเมื่อคืนนี่ เฮาก็อ่านหื้อรอบ แล้วก็เอาเฉพาะเนื้อเนื้อ เอาเนื้อเนื้อนี่มากล่าว มาเล่าหื้อญาติโยมเขาฟัง คงจะปอเข้าใจ๋อยู่กะหา ถ้าว่าเปิ้นเป๋นนักปราชญ์บัณฑิตมหาปริญญา ฟังนี่คงจะใค่หัวเข้าใจ๋ เพราะว่าอันนี้เป๋นแบบฉบับพระชนบท พระภูธร บ่ใจ้นครบาล เอาแบบฉบับบ้านๆ แบบฉบับจาวบ้าน แต่ถ้ายังเป๋นมหาเปรียญนี่มาบรรยายอย่างอี้ก็เสียภูมิก่ะ โอ้ บ่ได้อะ ลุก่ะ แต่ก็ต้องอู้ญาติโยมเข้าใจ๋ไปอย่างอี้ ถ้ายังเป๋นมหาเปรียญนี่มาบรรยายอย่างอี้ก็เสียภูมิก่ะ โอ้ บ่ได้อะ ลุก่ะ แต่ก็ต้องอู้ญาติโยมเข้าใจ๋ไปอย่างอี้เน่อ เนาะ 3 โมง 54 แล้ว เอา ลองฟังผ่อลอ ฟังไปหลับไปก่ะ ก็ว่าจะได้ โทรมา โทรมา อู้จ๋ากั๋นตี้เบอร์ 0998366322 ตะวาก็ยินดีเน่อ คนเฒ่านะ มาแอ่วหาตังไหนสารปีกั๋นน้ำ